개구리가 들어간 초콜릿이 있다고? 심상치 않아요. 뭐야 이거? 여러분 지금 보이세요? 해리포터 하버드 대학교에서 만들었고요. 개구리 함량 한번 확인해 보겠습니다. 개구리 눈알 한 스푼, 개구리 혓바닥 한 스푼, 개구리 뱃속에 있는 파리 한 스푼. 바로 이 녀석이다. 개구리 모양이고요. 괜찮아 긴장하지 마. 당장 내 입속으로 넣어줄게. 다리부터 한번 썰어서 먹어보겠습니다. 넌 다음 생엔 인간으로 태어나. Frog milk chocolate. 이건 밀크 초콜릿이 아니라 워터 초콜릿. 그러니까 초콜릿에다가 물 탄 맛? 근데 개구리 초콜릿 먹으면 개구리로 변하는 거 아니에요?